สาวอีสานร้านพะนา สวัสดีจ้า มื้อนี้พาพี่พาน้องเข้ามาซื้อทุเรียนจ้ะ มาเบิ่งราคาทุเรียนกันอีกแล้ว ตลาดไทจ้ะ ตลาดไท เดี๋ยวเข้าไปเบิ่งกันว่ามื้อนี้ราคาสิถูกหรือสิแพงจ้ะ วันนี้วันที่ 25 ป่ะ 25 เดือน 5 61 ตัวนี้เด้ จอดก็ได้ป่ะ เดี๋ยวหาหม่องจอดรถก่อนจ้ะ ไปจ้ะ ฮะ ทางเข้าทางนี้ เขาเจ้าซื้อผลไม้เต็มรถเลยจ้ะ ขนทุเรียน เขาเจ้าขนมา ออกนี่ก็ได้ อึ๊บ โอ้ มะม่วงเต็มเลย มะม่วงอะไรวะ ลูกใหญ่ๆ สีม่วงๆ มะม่วงจ้ะ เขียวใหญ่ เบิ่งราคาบักม่วง 120 130 ม่วงสุกๆ เละๆ 80 บาท 150 150 มันสุกหรือเปล่า มันเละไหม 90 เบิ่งเอาจ้ะ ราคาตามป้ายเลย ว่าไงจ๊ะ เลือกเลยจ้า ลูกใหญ่ๆ จะร่วง ใหญ่ ไม่ใช่ 4-5 โลนั่นเหรอเนาะ 60 บาท อ่ะ แล้วพี่เอาลูกไหน เขามาชิมด้วยปะ นี่จ้ะ ร้านพ่อแร่ไปจัดมาละ ได้มา 5 กิโลจ้ะ หน่วยหนึ่งนี่ หน่วยบักใหญ่เลย กิโลละ 70 บาท อุ้มบ่ไหว หน่วยบักอย่างใหญ่เลยจ้ะ มาเดี๋ยวเขามาแกะกัน อ่ะ แกะ แกะ ยับมาแกะ เอาถุงไว้ใส่เปลือก เอาตัวนี้ หน่วยบักใหญ่เลยจ้ะ นี่ นี่ โอ้ สุกกำลังกินเลย โอ้ย มันโดนนี่ ทำช่วยๆ มีดมาตัดนี่ออกไหม ให้เขากรีดมาให้แล้วจ้ะ เนื้อกำลังกินเลยจ้ะ บ่เละเนาะ โลละ 70 บาทจ้ะ 60 ก็มี แต่ว่ามันของหน่วยใหญ่กว่านี้อีก หน่วยหนึ่งเป็น 7-8 โลกว่า ทำสวยๆ นะ โดนเนื้อมันร้อน ออกไหม เอ้า ทางนี้มันติดมายังไง โอ้ นี่มันกินเนื้ออันนี้ไว้ 350 จ้ะ หน่วยเนี่ย 5 กิโล 350 บาท เละบ่ บ่เละ เนื้อกำลังกิน มันหน่อยมันเดี๋ยวค่อยแกะ เอาซะก่อน แกะเป็นพูงามๆ ก่อน มันกรีดโดนเนื้อมันเลย ภาพ นี่ ตรงไหนอีก นี่ พูใหญ่ๆ นี่ อันนี้มีไหม ไม่มี น่าจะมี มีแต่อันเล็ก นี่จ้ะ เดี๋ยวแตก เป็นแม่ค้าทุเรียนบ่ได้ดอกจ้ะ ปอกทุเรียนบ่เป็นคือเพิ่น นี่ เนื้อสุกกำลังกินเลย นี่ แยกกระพงกันที่ไหน เต็มจานเลยจ้ะ หมดละ เดี๋ยวปอกแล้ว เดี๋ยวจะมาเบิ่งกันจ้ะ นี่จ้ะ เต็มจานเลย บ่แม่นน้อยๆ เลย เบิ่งพูนี่ ฮะ พูบักใหญ่เลยเด้อเนี่ยจ้ะ แกะเรียบร้อยจ้ะ มาเลยจ้ะ มาเลยจ้ะ แซ่บๆ นำกัน หลานพอได้กันทุกคนเนาะ กะถ่ายให้เบิ่งแล้วจ้ะ ราคาทุเรียนมื้อนี้นะจ้ะ วันที่ 25 เดือน 5 จ้ะ 61 เนาะ ผู้ใดสนใจก็ไปหาซื้อกันได้จ้ะ อยากเอาไปค้าไปขายต่อเนาะ ไปจ้ะ เดี๋ยวหลานพอแล้วขอตัวกินก่อนจ้ะ ไว้จั่งใดไปเจอกันใหม่คลิปหน้าจ้ะ สวัสดีจ้า